వందనాకు అందరికీ యేసుక్రీస్తు పేదటే మరోసారి మేము వందనాకు దేవుడి సాయంత్రంతో మరి ఈ వెన్నెలరీ లైవ్లోకి మేము ఆహ్వానిస్తున్నాం. మీరందరూ సాయమైనరే, మీ ఆరోగ్యం సాయమైందే. నిజంగా దేవుడు మళ్ళీ మనకు వాకింగ్ అందినాక దేవుడు సాయంత్రంతో దేవుని పొందనాకు మరి నాడు కూడా మనడు మరి నాటి రోజు మనకి దేవుడు మనకిస్తాం, ఇంకో రోజు మనకిస్తాం. నిజంగా దాన్ని బట్టి కూడా దేవుని వదనకి ఎత్తకడం అన్నాడు. మరి మనడు నాడు కూడా మన వాక్యం ఓడకడ మనడు యోవన్న కుసిలి కాబట్టి నుంచి మన వాక్యం క్యాందరు వినడా నాడు కూడా మనడు యోవన్న కుసిలి కాబట్టి నుంచి మన క్యాన్స్ కడ 7వ అధ్యాయం నుంచి మన క్యాన్స్ కడ మరి యోవన్న కుసిలి కాబట్టి మరి చాలామంది ఓడరు విన్నారు. మరి మీకు అన్ని అధ్యాయ గుర్తు మీనకే 1 నుంచి 6 వరకు నిజంగా 1 నుంచి 6 వరకు మా డోడ్కు మరి ఫస్ట్ అధ్యాయం మా డోడ్కు మొదటి అధ్యాయం అయితే దేవుడు మరి యేసు ప్రభు దేవుడు అని ఓండే మాట ఆశమైన మనం ఓడుతాడా, ఆ దేవుడిని ఈ లోకకి దిగి వస్తాడు మనం ఓడుతాడా. మరి 2వ అధ్యాయం మా డోడ్కు కానాయిందని నాటే యేసు ప్రభు ఏతిని దాచరసంగా మారుస్తావు అది మనం ఓడుతాడా. 3వ అధ్యాయం అయితే నికోదేము ఇందని మనిషికి ఎవరు పెద్ద అధికారికి యేసు ప్రభు కుశలి కబురికి ఎత్తట మన ఓడుతాడా. మరి 4వ అధ్యాయం మన ఓడుకు సమరయ్య నాటుడు కూడా మరి కుశలి కబురికి ఎత్తటము, ఆ నాటినోరు అందరూ కూడా రచన పొందడం మన ఓడుతాడా. 5వ అధ్యాయ ఓడుకు 38 సంవత్సరాల నుంచి జబ్నర్స్ మొత్తండు మరి బాగా అదటం మన ఓడుతాడా. మరి 6వ అధ్యాయం అయితే యేసు ప్రభు 5-6 2 కీకనే మరి 5,000 మందిని మరి పోషిస్తారు మన ఓడతాడ. మరి నాడు మన ఓడకడ అది 7వ అధ్యాయం నుంచి మన ఓడకడ ఇక 7వ అధ్యాయం మన బాధ ఉడతాడు. మరి యేసు ప్రభు ஒரு పండుంతే బోధిస్తారు మీనం మరి డేరా ఎంజరే ஒரு పండు ஒரு ఇస్రాయేల్ జనాకు డేరా పండు తింగితారు. ఆ పండుతే గురించి అత్తపయ్య యేసు ప్రభు మందిరేతగా మంచి గుడి దగ్గర మంచి ఉండు అందరికి బోధిస్తారు మేము. ఆ బోధ బాధని ఆడు మా ఓడుకడ మరి యోవన్న కుశలి కబురు 7వ అధ్యాయము కొన్ని వచ్చిన నన్ను చదువురే నన్ను మున్నడిదిద్దాను. మరి యోవన్న కుశలి కబురు 7వ అధ్యాయము మరి 14 వచ్చిన నుంచి నన్ను చదువుతాను, కొన్ని వచ్చిన నన్ను మున్నడి చదువుతాను. సగం పండు అత్తస్కే యేసు దేవుడి గుడిదే వాక్యలు దంచి బోధకెత్తనానికి మొదలిస్తాం. అసలు ఈదుర్కు ఈడు చదువు ఇల్లు వాడు అత్కన్న దేవుడు పుస్తకత రాసి మందరం అంతా బేలకెచ్చనం ఇంజి చాలా ఆశ్చర్యపడుతారు. యేసు ఒక నూడి నన్న కెత్త మాట నాయ గురించి వాదిల్లేగోని నేను రోత్తోని దాసి మిన బేనో అతుకు ఓని ఇష్టతిని తుంగవలించి మినుండు ఓండు నన్న కెత్తని ఈ మాట దేవుడి దూరింపి వత్తాకో ఇల్లుకు నా సొంత మాటకిని ఇంజి తెలుసుకుంటావు. సొంత మాటతోనే తిరిగినోడు ఓనికి గొప్ప వాదనట్టు ఉడితో ఒరుని రోత్తోని గొప్పతని తిని ఊడనోడు నిజాయితీగా మందునుడు మినో ఓ నవ్వుటే అబద్ధం బాత ఇల్లే ఇంజరే ఇక మాడు ఊడడా. మరి ఇస్రాయేల్ పెద్దకూరు మరి ఈ డేరా పండు మీద పండు తుంగరు మంతు ఈ డేరా పండు ఊరు మరి బారి తుంగితురెత్తుకు బారి పండు అలా తుంగితురెత్తుకు మరి ఐగుప్తు నుంచి బయటకు వదడానికి దేవుడు వరకు సాయం దిగుతావు. ఈ అందరికీ దేవుడు సాయం దిగుతావు. వాళ్ళకి ఎవరు అడుగుతు మత్తస్కి ఈగ కుటుంబ మత్తపయ్య చాలా శోధన అలాంటే వత్కన్నా కానీ దేవుడు వారిని కాపాడుతావు. దేవుడు వారికి అన్నీ ఇత్తో తినడానికి ఒక మందనానికి అన్ని ఊరికి ఇస్తాడు అనమాట. అందుకనే అది గుర్తుంగురు ఒక బాతుకి తిరెత్తుకు మరి ప్రతి సంవత్సరము ఈ డేరా పండు మింజరే ఒక తుంగురు మంతరు అనమాట. ఇక కూడా మన ఊడతపయ మరి యేసు ప్రభు మన రోడ్కు మరి 1 నుంచి 11 వచ్చిన మా రోడ్కు మరి యేసు ప్రభు మరి ఈ యూదయ ప్రాంతానికి వాదవలిందరూ మీరు మత్తున్నారు అనమాట. ఇక ఓని తమ్ముస్కి మత్తారు, ఇంకా వేరు చాలా మత్తారు. మరి ఓను యేసు పేరు వారికి మరి విశ్వాసం ఎత్తలేదు, నమ్మకం ఎత్తది మందిలే.
కానీ ఊరందరూ కూడా మరి పండుగ కొందరు మొత్తారు, మరి యేసు ప్రభుకి ఎత్తావు, మరి నన్ను కూడా పండుగ వేతాను కానీ నన్ను పెరిగి వేతని దొరికెత్తావు. మరి చాలామంది యూదులకు యేసు ప్రభుని అవకాలించి ఓడరు మొత్తం. అందుకనే ఓ తమ్మూసుకు ఇంకా 100 మంది అందరూ మున్నది మేస్తారు పండుగకి. మరి పెరిగే యేసు ప్రభు ఆ పండుగ అత్తడికి మనం పెడతాడు. మరి ఇక నుంచి ఉడుకు మరి 14 వచనం నుంచి మరి మన ఉడుకు మరి యేసు ప్రభు బోధిస్తున్నాం. ఇక యేసు ప్రభు బోధిస్తున్న మొత్తపయ్య ఆగ మందులో చాలామందికి కొన్ని ప్రశ్నావత్త బాధ ప్రశ్న ఎత్తుకు చాలా రకరకాల ప్రశ్న మీద ఆ ప్రశ్న ఊరికి వాసన మొత్తపయ్య మరి యేసు ప్రభు కూడా ఊరికి వాదన ప్రశ్నకి మరి ఊరికి సమాధానం ఇచ్చడం మీద జవాబు ఈశ్వరం మీద ఉన్నారన్నమాట. ఊరికి మొన్న బాధ వత్తికు మరి వీడు చదువుల్లో వాడు కదా ఇంజరి వత్తే, వీడు చదువుల్లో వాడుగా ఇంజరు అందరూ మరి అనుకుంటారు మీరు తిరిగి కొంచినవారు నేను చదివిల్లే కానీ నేను బేలకెచ్చనం బేల బోధ తుంగనం వాక్యం బేలకెచ్చనం ఏంటింజరు ఓరు మరి ఓరుకోరు అనుకుంటారు మొత్తారు తిరిగారు మొత్తారు. నిజంగా మరి దేవుడుకు మరి యేసు ప్రభు ఓడుకు ఓడు మరి బెగ్గదాయిలో చదవడానికి మరి ఆ రోజుకి నోరు మరి చదువు కావాలెత్తుకు మరి పెద్ద పెద్ద బోధకెత్తునవారు ఓర గంజి ఓరు చదువు నేర్చుకున్నారు మొత్తం. కానీ యేసు ప్రభు ఊడుకుమాడు వాడు బెగ్గ నేర్చుకుంటాడు. వాడు నేర్చుకునే అవసరం కూడా వెళ్ళే భరిత దేవుడు కదా, వానికి అన్నీ తెలుసు మన బాధ వాక్యం ఎత్తవాలి మరి బెగ నుంచి ఎత్తాలి అన్నీ తెలుసు అనమాట. వానికి అన్నీ తెలుసు. అందుకనే వాడు మరి దేవుడే మరి భాష రాసి మొత్త వాక్యము ఆ మాట అన్నీ మరి ఊరికి చదివి కెత్తటం లేకపోతే ఊరికి బోధిస్తున్నాం లేక మొత్తం అందరికి బోధిస్తారు మొత్తం. అసలు అందరూ ఈయనకి చదువులే కదా బేలకెచ్చడం అందరూ అనుకుంటారు మొత్తం. మరి ఓడు నిజంగా దేవుడు, వానికి అధికారం ఉంది, వాడు అధికారం గల దేవుడు, వాని మాటతో పొరవు ఓడు మరి ఆ దేవుడే మాటకెత్తడానికి వానికి అధికారం ఉంది. వాళ్ళకే మరి యేసుక్రీస్తుని రోత్తుండి పోయినాం మరి తప్పేత్త దేవుడు ఆయన రోత్తం ఏం జరిగా ఆ కెచ్చనం ఇగుడుకు యేసు వారి నూడి ನನ್ನ ಕೆತ್ತ మాట నా గురించి వాదిల్లెగోని ನಾನು ರೋತ್ತೋನೆ ವಾಸಮಿನ ನಾನು ಬೇನೋ ರೋತ್ತೊಂಡೋ ఓనిష్ట దినం తుంగితను. ఈ మాట దేవుడి దోరింపేనే వత్తాకో ఇల్లుకు నా సొంత మాటకు మీరు కెత్తవాలని జరు తలపను ఊరిని దేవునికి ఎత్త మాట అంతా మరి దేవుడి దగ్గర నుంచి వత్త మాటకే వాడికి వచ్చిన డోర్కి. అందుకని ఆ డోర్ మంత్రులు ఆశ్చర్యపరచిన రోజు అరే ఇటు బేల మరి దేవుడి మాట ఇటు బేలకెచ్చడం ఏం జరు ఓరు అనుకుంటే ఆశ్చర్యపరుస్తారు మొత్తం. కానీ దేవుడి మాట అంతా దేవునికి తెలుసు. భరతివాడు గొప్పవాడు, మరి యేసు ప్రభు గొప్పవాడు, మరి యేసు ప్రభు దేవుడు కాబట్టి వానికి మాట అంతా తెలుసు. ఆ దేవుడే భాషతే పుస్తకాలు రాసి మొత్తం మాట అంతా తెలుసు అన్నమాట. వాళ్ళకి ఇంకా మునిటి కూడా మతుకు మరి 1924 వరకు మా డోడ్కు మోసే మీకు ఆజ్ఞకి ఇత్తో కదా అలా మత్కన్నా మీ ఎవట బేనో కూడా ఆ ఆజ్ఞకి పేసి నడదటం ఇల్లే అలా మన్నంగా మీరు భారీ నాని అవగొనకి ప్రయత్నం తుంగనేరి ఇంజరు తలుపుతాం. ఇక మా డోడ్కు మరి దేవుడికి గొప్ప ఆదనాటు తిరేను వాళ్ళకే మరి దేవుడు నిజాయితీగా మందులో రాసి మీనో మరి ఒకటే బాత అబద్ధం ఇల్లే బయటకు నిజాయితీగా మందని దేవుడు వాడు నిజంకెత్తనోడు వాడు నిజం పేసి తిరేనోడు ఒకటి అబద్ధం బాత ಇಲ್ಲ మాట. మరి అందుకని నేను తలపను మోసి మీకు ఆజ్ఞ ఎత్తా కదా మరి సొక్కు రోజుని మరి మీరు కూడా తుంగకూడదు కదా మరి మీరు వాళ్ళు పందొంగనేరు. మరి యేసు ప్రభు మనం ఓడతారా 5వ అధ్యాయం అయితే మరి 38 ఏడుకి నుంచి చెప్పిన మొత్తండు వాడు భాగత్వం మరి సొక్కు రోజుని భాగత్వం మన తెలుగు నోటుకు మన విశ్రాంతి దినం మీద మనకి ఏదాడు మరి ఆ రోజున వాడు భాగత్వ కనుక వాడిని బాగా దుంకుతున్న బేనం
అసలు ఈరోజు భారీ భాగత్తో ఏం జరే రకరకాల మరి యేసు క్రీస్తుని పొరవరు మరి అవకవాళ్ళు ఏం జరే తర్వాత వాడిని బాధ తుంగవాళ్ళు ఏం జరే ఊడరు మొత్తం. అందుకని యేసు మేము తలపను మరి మోసే ఆజ్ఞకిని పేసి ఉడుకు మరి మీరు కూడా బాధ పందుంగురు కదా సొక్కు రోజుని మరి సున్నతి కూడా మీరు తుంగకూడదు కదా, కానీ మీరు సున్నతి తుంగురు మీనేది నేను తలపను యేసు ప్రభు మీరు తలపను. మరి భారీ అవకవాలించి ఊడనీరించి తలపడం మీద అనమాట. ఈ ఊడుకు మరి ఓడు నీతి గల దేవుడు మరి ఓడు మరి నీతి గల దేవుడు నిజాయితీ గల దేవుడు ఇత్తది మండుకు ఓడినాడు. మరి మనుషులు కతుకు బేహ తీర్పు తెరెత్తుకు మరి బైదే మరి పొరటి రూపం ఓడి ஒரு తీర్పు తొంగరు మంతారు. అదే మిందే 24 వచ్చిన మిందే మనుషులకు తుంగనాటు బైదే వేడని రూపతిని ఊడి మీరు తీర్పు తుంగకుండా నీతిగా తీర్పు తుంగటి. బైద వేడని రూపతిని ఊడి మీరు తీర్పు తుంగొద్దు, కానీ నీతిగా తీర్పు తుంగాటి ఏం జరే యేసు ప్రభు ఊరికి బోధిస్తున్నాం ఊరికి ఎచ్చనం బతుకోండు నిజాయితీ గల దేవుడు ఒకటి బాత అబద్ధం వెళ్ళే ఓ నిజానికి ఎత్తనోడు కనుక ఆగ మందునోరికి బోధిస్తున్నాం నిజం బాత బోధిస్తున్నాం అనమాట. నిజం బాతో బోధిస్తున్నాం వారికి చాలా మరి ప్రశ్న బాత వాసమిన వారికి సమాధానానికి వచ్చాం. ముందే మన ఓడుతా వారికి చదువులాగా ఇంత ప్రశ్న వారికి వస్తాయి. తర్వాత మరి యేసు ప్రేమను ఎవరు మరి ఆవుకోవాలించారు మొత్తం బారెత్తుకోండు మరి సొక్కు తినతే వారు మరి మనిషిని బాగా దుంకుతూ ఉంచారు. కానీ యేసు ప్రేమకి చదువులు కనవాడు మరి బోధించగలుగుతావు బారెత్తుకోండు దేవుడు కనుక. అలాగే మరి సొక్కు రోజు వాడుతుందే మరి యేసు ప్రభు ఆ దేవుడే మరి ఓడే సొక్కు రోజు ఆసిమిన కనుక ఓడు బాత తుంగన కతకనా మరి బారయ్యో ఓడు బాత తుంకనా మరి బారయ్యో బతికోడు నీతి గల దేవుడు ఓడు మంచిగా తీర్పిదని దేవుడు. వాళ్ళకి మందరికి వచ్చిన మీరు బయదే మందని రూపతిని కూడా మీరు తీర్పు తుంగొద్దు వేణుకి వచ్చిన. ఒకవేళ మన కూడా చాలాసార్లు తీర్పు తుంగరు మంతడయ్యో చాలామంది తినేమన్నాడు ఓరు తుంగతో మరి ఓరికెత్త ఓర మాట తినిపేసి లేకపోతే ఓరు తుంగత ఓర పని తినిపేసి మన్నాడు ఓరికి తీర్పు ఈశ్వరమంతాడు తీర్పు తుంగరమంతాడా. కానీ దేవుడు అద్దెకి వచ్చినాం మీరు బయదే మందని రూపతిని ఎవడు తీర్పు తుంగనిరే అలాగయ్యే కానీ నీతిగా మీరు తీర్పు తుంగడించారు దేవుడు తలపన. మరి మనడు కూడా నీతిగా నిజాయితీగా మరి ఒరొబ్బర్రో మన తీర్పు తుంగనసుకే నిజాయితీగా మనడు తీర్పు తీర్చవాలి తీర్పు మన తుంగవాలి. వాళ్ళకి ఎవరికి ఇంకొక ప్రశ్న మీదే ఇంకొక ప్రశ్న ఎత్తుకు మరి యేసు ప్రభు గురించి ఒక ప్రశ్న మీదనమాట వాడు బెగ్గపొడుతో ఇస్తాడు ఒక ప్రశ్న. మరి 7వ అధ్యాయం 25 నుంచి 29 వరకు మా డోళ్ళకు ఇవన్నీ మంతా నేను చదువుతాను కొన్ని వచ్చినాకు అసకే యెరూషలేం పట్టణాతే మందున రావట్టు కొంతమంది ఈయననే కదా అవకోలు ఎంజాయ్ ప్రయత్నం తొంగరు మీనరు కూడా ఈయన అందరూ ఊడనాటు తిరేను అత్కన బేనో కూడా ఈయనగా వ్యతిరేకంగా బాధ కట్టడం ఇల్లే నిజంగా ఈయన క్రీస్తే ఇంజి నాయకులకు ఖచ్చితంగా తెలుసుకుంటారు బోనం ఈయన బెగ నుంచి వస్తుండో మనం తెలుసుకుని వినాడు కొని క్రీస్తు వాదనస్కే ఉండు బెగ నుంచి వేతుండో బేనో కూడా పున్నో కదా అని దొరికెత్తారు. అసకే యేసు దేవుడు కూడా బోధిస్తారే మీరు నన్ను పుణ్యమినిరి నన్ను బెగ నుంచి వస్తాను ఇంజి కూడా మీరు పుణ్యమినిరు కొని నా సొంతంగా వాదిల్లాను నన్ను రోత్తుండు నమ్మకం అందనోడు ఓని మీరు పుణ్యలిరి ఇంజి గట్టిగా కెత్తాం ఓండు నన్ను రోత్త కాబట్టి నన్ను వస్తాను కాబట్టి నన్ను ఓని పుణ్యమిన నింజరే కెత్తాం. ఆ ముందర అనుభూతులు మొత్తారు మరి ఈయనే చాలామంది మరి ఆవుకోవాలని విన్నారు కదా అత్కరేణుడు మరి అగ మంచి బోధిస్తున్నాం మరి ఈయన బెగ నుంచి వస్తాడు మరి బెత్లెహేముతోనే లేకపోతే మరి యేసుక్రీస్తు మరి ఈయననే లేకపోతే ఇంకొక వెయితుండే జరువారు అనుకుంటారు మొత్తం యేసుని గురించి రకరకాల తిరిగారు మొత్తం. మరి యేసుక్రీస్తు పుడుతున్నారు బెత్లెహేమే మరి అగ మంది అందరూ తెలుసు అనమాట అది మొత్తం అందరూ తెలుసు. కానీ మరి ఓరికొరు అనుమానం మీద బాధ్యతకు క్రీస్తు ఈయననే అయ్యో మరి ఈయననే అయ్యో అని చెప్పింది. మరి యేసుక్రీస్తు చాలా మరి గొప్ప గొప్ప కార్యార్థం మొత్తం
మరి ಅದ್ಭುತ ತುಂಗರ ಮತ್ತು చాలా ಮಾಟಕತ್ತೋ మరి నా దూరంపే మరి జీవం మెందింజరే బెస్కెట్కి మందన బతుకు మెందింజరే నా ఒకటే బెస్కెట్కి మందన పానం మెందింజరే మరి పానం మీద దేవుడి నన్ను ఏం జరిగి కచ్చరు మొత్తం అత్కన్నా కానీ ఆ మొత్తం ಬೇರೆ నమ్మట పిల్లలు కొంతమంది ఓండే బేల అనుకుంటారు కానీ ఇంకొంతమంది నమ్మట పిల్లలు ఊడడు మరి యేసు బేలని కచ్చను నన్నే మరి పురోణించి వస్తాను నాని రోత్తోడు నమ్మకం అందనాడు ఓని ನಾನು పుణ్యమినాను మరి మీరు కూడా పుణ్యమిని కచ్చను ఎత్తుకు నాని మరి తప్పేత్త దేవుడు నన్ను రోక్తో ఈ లోకత్కి ನನ್ನ మరి పొరడు నుంచి నా డిగ్గి వస్తాను ఈ లోకత్కింజరే మరి కెచ్చరు వినా ఓటి ఊరికి మూడు ప్రశ్నలు వస్తా ఊరికి మరి ఈ చదువుల్లో వాడితో ప్రశ్న వస్తే తర్వాత ఈ సొక్కు తినేది కూడా మరి పని తొంగర మీద ఇస్తే ప్రశ్న వస్తే మరి ఈయన దేవుడేనే యేసు క్రీస్తు ఈయననే అయ్యో ఇస్తాడు ఆ ప్రశ్న కూడా వస్తా ఊరికి వాటన్నిటికీ యేసు జవాబు ఈశ్వరే ఊరికి అందరికి వచ్చినాం మరి నిజాయితీ గలవాని నన్నే నిజం కెత్తడం నన్నే మీరు మనుషులకి మరి బైద రూపతి తీర్పు ఈదమటి ఇక నీతిగా తీర్పు ఏమిటి జరిగచ్చు మాకు అలాగే మరి తప్పేత దేవుడు నన్ను రోక్తో జరే అందరికి హెచ్చరమైన మరి దేవుడి భాషతే రాసి మొత్తం మాట అంతా వాడికి హెచ్చరం వినాం ఒకవేళ మొత్తం యూదురికి అందరూ ఒకవేళ దేవుడి భాషతో మందిన మాట సోదర మతకు ಅವನಿಗೆ అర్థమవుతా ఊరు అవన్నీ చదువున్నారు కానీ ఊరికి బాధ కావాలి ఎత్తుకు పని కావాలి బయటికి మంచి తోతటం అనమాట ఊరికి కావాల్సింది ఓ హృదయం బేలకనమని కానీ బయట మాత్రం మంచి పని దుంకుతాడుగా ఊరు తోతారు అందరికి అనమాట అస్కే మొత్తం ఇది అందరు నంబర్ మొత్తం అన్నమాట కానీ మరి దేవుడు కావాల్సింది అదయ్యో మన హృదయం కావాలి మన హృదయం అని కావాలన్నమాట ఇంకా వాడు మున్నటి దక్కడ మరి మొదటి మాట మన క్యాన్స్తాడా మరి యేసు ప్రభు మరి జవాబుకి ఎత్తట మాట ఓడుతాడు వారికి మొత్తం ప్రశ్నకి మరి జవాబుకి ఎచ్చడం మొత్తం మరి రెండో మాట మాట ఓడుకడ మరి యేసు ప్రభుని నమ్మటం మరి కొంతమంది వినరు కొంతమంది యేసు ప్రభుని నమ్ముతారు అది మాట ఓడుకడ మరి 30 నుంచి 39 వరకు మాట ఓడుకడ నేను నన్ను వచ్చిన చదువు నన్ను మున్నది అవుతాను మరి టైం ఇల్లే కనుక 31 నుంచి వచ్చిన నేను చదువుతాను 31 వచ్చిన చదువుతాను అస్కే ఓని పేదనానికి పైద్నం తుంగునోరు గోని ఓని సమయం ఇంకా వాదిలే కాబట్టి ಬೇರೆ కూడా ఓని పొర్రు కైకి వాటిల్లో గోని జనాకి నవ్వుటే దీప మంది ఓని పొర్రు నమ్మకం దాసి క్రీస్తు వాదనస్కే ఈయన తుంక్త గొప్ప పనుకన ఎక్కువగా తుంగితోండ ఇంజోకెత్తారు జనాకు ఓని గురించి ఇలా గుసగుస తిరిగి మన పరిసరికి ఏంచి ఓని పేసి వాదవాలించి ఓ సైనికురికి రోక్తారు అసలు ఏసు ఓ నోడే ఇంక కొద్దిసేపటికి నన్ను మీతోటే మంతాను ఆ పై నన్ను రోత్తునగా నన్ను దయితాను ఇక మందులో కొంతమంది దీప మంది నమ్ముతారు ఓండే క్రీస్తుతో నమ్ముతారు ఓనిపరు నమ్మకంతో ఆశిమినారు వాళ్ళకే కొంతమంది ఓనిపరు నమ్మకంతో ఆశిల్లరు మరి ఓని పని బాధ్యతకు బాత మరి యేసు ప్రభుని పీసత్వం అగమంది మొత్తం యూదురు కూడా కొంతమంది సైనికులు రోత్తారు అల్లే ఊరు మరి ఆ పందువునకు వత్తరు ఓనిని మరి తీసోదనకు వత్తరు ఓనిని మరి పేసోదన అది అవకవాలు జరే వారు ఊడుతారు కనుక ఆ సైనికుని రోక్తారు ఆ సైనికులు కూడా వాసి మినరు అన్నమాట కానీ యేసు ప్రభు బౌద్ధం మత్తస్కు వారందరూ మరి క్యాన్సర్ మినరు ఈ గూడుకు మీరు నన్ను మెక్కి తీరి అత్కన నాని ఊడాలిరించి ನನ್ನ ಮಂದನ ಜಾಗಕ್ಕೆ మీరు వాదాలిరి ఇంజి ఇన్ని ಕೆತ್ತ మాటని అర్థం బాత ఇంజి ఒరవటి ఒరు తిరిగారు మొత్తం మరి యేసు ప్రభు పని గురించి కచ్చను మరి ఇంక కొద్దిసేపటికి నన్ను మీతో మంతన్ ఆపై నన్ను రోత్తగా నన్ను దేతరించరే ఓని పని బాత కచ్చరు మొత్తం
ಇದಕ್ಕೂ ನನಗೆ కొద్దిసేపు నన్ను మీతో మంతను ఆపయ నన్న మరి మీ కొరకు నన్న మీ శాంక నన్న ಆ ಸುಲದ್ ಬರೋ మరి ಪಾನಮೀತ తర్వాత ನಾನು ರೋಗ್ತೊಳಗೆ ನಾನು ದೈತ ನಿಂಜರೆ మరి ಆಗ మొత్తం అందరూ ಕೊಂಡು ಕೆಚ್ಚರ మొత్తం ಆಗ మొత్తరికి అందరూ ಕೆಚ್ಚರ మొత్తం కానీ ఊరికి అర్థమాదిలే ఓళ్ళు మరి ఇక మంచి మళ్ళీ వేరే నాటకంచి మళ్ళీ బోధిస్తుండే మరి యూదురికి మందని వేరే దేశದ కానీ ఊరు బోధిస్తూ ಬೇಲಾయింಜರೆ ఊరు మరి గుసుకొసి తిరిగి కొంచెం మత్తు ఇంకా రకరకాల ఊరు మరి అనుకుంటారు మత్తు. కానీ ఆ దేవుడు మరి కరువరు మీద ಬೇಲ ఎత్తుకు నేడు నన్ను నీకు పానమీతను ఉంది కరువరు మీద మన చదువుకడ వచ్చినాం 37 వచ్చినాం పండుంతే ఆఖరి దినం వస్తే ఆ దినం శానా ముఖ్యమంత దినం ఆ దినత యేసు తేదీ ಒರಂಕಿ ಡೊಪ್ಪೇಸು ಅಂದೆ ಇದ್ಕು ಒಂದು ನಾಯಕ ವಾಸಿ ಏರು ఉండవలే ఇంచి కేయికెత్తో దేవుడు పుస్తకత రాసి మత్తాడు బేను అతుకున్న పొరు నమ్మకం తాయిస్తుండవు ಒಂದು ಹೃದಯದ నుంచి ಪಾನ మీదన ಊಟ ಊರನ್ನೇ ಏರು పొంగి పొర్లి తింజరికెత్తో ఎగువాడి మరి డేరా పండుగ జరిగితే ఒక 7-8 రోజుకు వారు తుంగుతారు ఈదురుకు అనమాట. మరి ఆ పండుగ చదివితే యేసు ప్రభు తేదీ మళ్ళీ గట్టి కెచ్చన ಬೇಲೆಂಜರೆ ಒರಂಗ ಡೊಪ್ಪೇಸು ಅಂದಿದ್ಕು ಒಂದು ನಾಯಕ వాసి ఏరు ఉండవాలి ఇంజరు కేయికెత్తుండాలి గట్టిగా. మరి డొప్పేసేందుకు బాత ఎత్తుకు మన ఆత్మకి రచన మరి మన ನೋಡ್ತಾರಾಗ ಸಮರಯ ನಾಟಾಡ್ತಾನೆ ತಿರಿಯರ್ ಮಂತ మరి నాయక మరి బిస్కెట్ డొప్పేసుకుండా ఏరు మిందే కెత్తపై ఆ నాటాడు తిరిగి తలిపిద్దనమాట. మరి ప్రభు ఆ ఏరు నాకు ఇవ్వనన్నా మరి రోజు ఇంత దూరం వాసనం కదా ఈ బాయిదగం వాసనం కాబట్టి నాకు ఆ ఏరు మింజరమంత అనమాట. ఇక దేవుడు యేసు బాధ్యుడు ఎత్తుకు మన ఆత్మహత్య శాంక తిరిగినాం అనమాట. మన ఆత్మహత్య శాంక మాడు నమ్మ వాళ్ళు ఏం జరిగి మన తిరిగినాడు అనమాట. ఒరోసారు మాడు నమ్ముకు మాడు బిస్కెట్కి మందన బతుకు మిందే ఆ బతికిని మనకి డొప్పేసో ఆ బతికిని మనకి మరి కరవేసో డొప్పేసో ఏం జరే ಕೆಚ್ಚರು ಮೇಲೆ ಇದಕ್ಕೂ ಒಂದಾಟ ನಮ್ಮಕಂ ತಾಸ್ಕು ನವಟೆ ವಿಶ್ವಾಸ ಮಾಡಿ ತಾಸ್ಕ್ ಮಾಡು మరి బిస్కెట్కి మందని బతుకు మాడు తింటాడు బిస్కెట్కి మరి పానం మందని బతుకు మనగా మన ఒకటి మంత అదే మనడు మరి ఊడనాడిగా బాత ఊడనెత్తుకు మరి పాన మీద దేవుడు ఉండే మరి పాన మీద ఊట ఉండు మరి రచన ಇದನ್ನು దేవుడు ఓండే ఏం జరమండు ఓడన్నాడు. ఆ రచన ఈ లోకతికి తీస్తుంది దేవుడు ఓండే భరత్కు ఆ రచన ఓనకి మీద అందుకని కచ్చినాం ఓనకు డొప్పేసం తిత్తుకోండి నాయక వాసి ఏరు ఉండవలే అలాగే దేవుడు పుస్తకత రాసి మొత్తం బేను అతుకున్న పొర నమ్మకం తాయిస్తుండు ಒಂದು హృదయం నుంచి పాన మీద ఊట ఏరు మరి పొంగి పొర్లి తిరిగి మరి దేవుడు పుస్తకత మున్నే రాసి మತ್ತ ಬೇಲೆಂಜರೆ ಯೇಸು ಪ್ರಭು ಈ ಲೋಕಕ್ಕೆ ವೈತೋ ನೀ ಶಂಕ ನಾ ಶಂಕ ಆ ಸುಲದ ಪಡ ನೆತ್ತೂರು ಕಾರಿಸ್ತು ಒಂದು ಬರೋ నమ్మకం తాస్తుండు వాడు బిస్కెట్కి బతికితో మరి బిస్కెట్ మందని బతుకోండు ఏం తోయింజరే మరి మున్నే రాసి మత్తట్టుగా అవన్నీ ఊరికెచ్చను మరి ఓరి నమ్ముతారు ಬೇಲೆಂಟೆ ఆత్మ ఇందుతో దాని గురించి లెక్కెత్తో యేసు డొల్లి అంచి మలతేది పరలోకం దాయిల్లే ఇంకా గొప్ప ఆదలే కాబట్టి సుబ్రహ్మణ్యన ఆత్మ దేవుని వనికి ఈదిల్లే ఎందుకు వాడు మనశాంక పానం వాటి ఆ పరలోకం దేతో ఇంత మాట కూడా కెచ్చరమేనమాట యేసుడు కాబట్టి మనశాంక నీశాంక నాశాంక మరి పానం మీద దేవుడు ఉండే మన పానం బాధ్యతకు యేసుని నమ్మటం యేసు ప్రభుని మనం అంగీకరిస్తాం మనం యేసు ప్రభుని విశ్వాసిస్తాం మనడు అలా తుంకు మరి బిస్కెట్కి మందర బతుకు మాడు ఎందుతాడ కాబట్టి యేసు ప్రభును మరి నిమ్మ నమ్ముతూనే నిమ్మ తెలుసుకుంటూనే ఓడే దేవుడి జరే ఓనవటే మరి బిస్కెట్కి మందర బతుకు మీద తెలుసుకుంటూనే అతనికి ఈ మాట నీ గురించే మరి దేవుడు మరి నీకు తిరిగిను సమయం ఇల్లే మరి ఇంకా సమయం ఇల్లే మరి నేడే మరి రచన దినం నేడే నమ్ముకు నిమ్మ మరి ఆ పాపద నుంచి రచనని కలిగితే
ನಿಮ್ಮ ಡೊಲ್ತಭಯ ನಿಮ್ಮ ನನ್ನ ಡೊಲ್ತಭಯ ಮಾಡು యేసు ప్రభునగా ఆ పరలోకత మాడు మంతాడు. వాళ్ళకి మూడో మాట మా ఊడుకడ మరి 40 నుంచి 53 వచ్చిన మాట ఊడుకడ నేను కొన్ని వచ్చిన చదువు మున్నడిదైతాను. ఈ ఊడుకు మరి యేసు ప్రభు ಬೇನೋ ಇತ್ತ ಪ್ರಶ್ನೆ ಒತ್ತು ತಗಡೋರ್ಕ ಅన్నమాట. ಅವು ಮಂದನು ರಕರಕಾಲ ಅವರು ತಿರುಗುಜರು ಮತ್ತರು ಈಗ ಮಂದ್ರೆ యేసు ప్రభు మరి ಬೇನೋ ಇತ್ತ ಆ ಪ್ರಶ್ನೆ ಮತ್ತೆ ನಾನು ಸೋಯ್ತಾను కొన్ని ಯೋಚನೆ ಸೋಯ್ತಾను. దీవి మంది జనాకు ఈ మాటకి క్యాన్స్తస్కే ఈయన నిజంగా దేవుడికి ఎత్త మాటకి ఎత్తనోడు ఇంజోరికి ఎత్తావు. కొంతమంది పోనో ఈయన క్రీస్తు ఇంజోరికి ఎత్తావు. ఇంకా కొంతమంది పోనో క్రీస్తు గలిలే నుంచి వెయితోండా దావీదు గోత్ర నుంచి దావీదు పుట్ట బెత్లెహేం తింద నాటి నుంచి క్రీస్తు వెయితో ఇంజి దేవుడు మాట కెత్తే కదా ఇంజోరికి ఎత్తావు. ఇలా ఓని గురించి జనాకిన ఒకటే భేదాకు వత్త ఓరవటే కొంతమంది ఓని పేదవాళ్ళ ఎంజోరే అనుకుంటారు కానీ ಬೇನೋ కూడా వనిపుర్రో హైకు వాటిల్లో ఇక మన ఉన్నాడ మరి యేసుక్రీస్తు ಬೇನೋ ఇత్తది అగ రకరకాల భేదకు వత్త చాలామంది జన ఓని మాట క్యాన్సర్ మత్తరు ఓని బోధ క్యాన్సర్ మత్తరు చాలా అధికారికంగా ఓని బోధిస్తారు మొత్తం అక్క ఊరికి వత్త ప్రశ్నకన్నీ జవాబుకి ఎత్తావు. యేసుక్రీస్తు నమ్మవాళ్ళు ఇస్తుంది మరి నా నమ్మకం తాసటింజరే అందరికి డైరెక్ట్గా ఇచ్చారు మొత్తం. ఇక మా డోడ్కు మరి యేసు ಬೇನೋ ఇందనది ఆ ప్రశ్న వత్త. కొంతమంది మనం మరి దేవుడు మాటకి ఎత్తనోడు దేవుడు ಕೆತ್ತ ಮಾಟಕ್ಕೆ ಎತ್ತನೋಣ ಆಸಿಮಿನ ಎಂಜರೆ ಅನ್ಕೂಜರ್ ಮತ್ತರು ಎತ್ಕು ಪ್ರವಕ್ತ ಬೇಲ ಎಂಜರು ಅನ್ಕೂಜರ್ ಮತ್ತರು. కొంతమంది ఈయనే ಬೇಲ క్రీస్తుందరు అనుకూజరు మత్తరు. కొంతమంది మనం యేసుక్రీస్తు బెత్లెహేం పుట్టుతా కదా గలిలీది పుట్ట కదా ఇత్త మాట ಅವ್ರಿಗೆ ಹೆಸರು ಮತ್ತರು ಭಾರತಕ್ಕೆ ಅವ್ರು ತಿಳಿಯೋ మరి యేసు ప్రభు బెత్లెహేంతే పుడుతుంజరు ಅವ್ರು తెలియలే ಬೇರೆ అలా ಹೆಸರು మత్తరు. కొంతమంది ఇంకా రకరకాల ఇక అనుకూజరు మత్తు ఇక భేద అవుతుంది వత్త అనమాట. కానీ కొంతమంది పని ఓన్ని పేదవాళ్ళు ఏం చేయాలి అనుకూజరు మత్తరు ఊడటి. మరి నన్న ఒక ప్రశ్న వెళ్తాం మీవుని కూడా మరి బేసిక్గా మీరు యేసు పేపర్ని పెద్దది క్యాన్స్ తప్పయ్యా మరి ఓని గురించి మీరు బాగా అనుకుంటే యేసు ప్రభు ఇత్త పెద్దలు మీరు క్యాన్స్ తప్పయ్యా వాడు ಬೇನೋ నిజరు మీరు అనుకుంటారు మీరు ప్రశ్న నేను తలపన్నాను. ఇక మొత్తం కూడా అనుకుంటారు మొత్తం వాడు ప్రవక్త ಬೇಲ వాడు క్రీస్తే ಬೇಲ ఇంజో రకరకాల వారు అనుకుంటారు మొత్తం. నిజంగా మా డోడ్కు మరి యేసు ప్రభు దేవుడు ఓండే మరి ఈ లోకతీని తుంకుత దేవుడు ఓండే మరి మనిషి తప్పి ఎత్తపయ మనిషిని ఒకటి పాపం వత్తపయ ఆ పాపత నుంచి మరి మనుషులకి అందరూ రక్షిస్తావు ఎంజరే మరి ఈ లోకతి డిగివత్త దేవుడు ఓండే అంటే ఈ లోకతికి వాసి నీ శంక నా శంక ఆ శిలువ పొర నెత్తు కారుస్తావు బలి ఎత్తవు ఉండు నీ పాపం శంక నా పాపం శంక బలి ఎత్తవు ఉండు డొల్లి ఏంజి మళ్ళీ 3వ రోజు గిరిడు తేత్తావు తేదీ ఉండు మళ్ళీ పొరడికి ఎత్తావు ఉండు మళ్ళీ వాదన దేవుడిగా వాడు మినం వాడు మళ్ళా వేస్తావు నమ్మతో తీసి వెళ్తున్నాడు. ఇక మొత్తం ఒకటి కూడా ఓరి మాట కాస్తపోయా మరి రకరకాల ఊరికి ప్రశ్నావత్త వాడు మరి బెత్లెహేం పుట్టవాలి కదా కొంతమంది వాడు క్రీస్తే కదా ఎంజారు కొంతమంది వాడు ప్రవక్త ಬೇಲ ఎత్తపట దేవుడికి ఎత్త మాటకి ఎత్తనోండు ಬೇಲ ఎంజారే ఒక అనుకుంటారు మొత్తం. నేను నీ జీవితాతే మరి యేసు ప్రభు ಬೇನೋ మరి బారాస్మినం నీ జీవితాతే ఒక దేవుడిగా ఒక రచ్చకుండా కూడా మినోండే మతుకు దేవుడికి వందన ఒక దేవుడు నీ జీవితాతే రచ్చకుండగా మరి దేవుడిగా ఇల్లుండే మరి నేను తెలుసుకున్నావు వాళ్ళ గురించి చాలా విషయాలు నేను తెలుసుకునేవాళ్ళు మరి కొండే దేవుడు మరి రచన ఏదైనా దేవుడు ఓండే ఇంకా మన మున్నటి కొడుకుగా మరి ఆಗ ಸೈನಿಕರು ಈದುರ್ಕು ರೊತ್ತ ಸೈನಿಕರು ಆ ಬೋಧ ಕ್ಯಾನ್ಸರ್ ಮತ್ತು ಅವರು ಬೋಧ ಬತ್ತ ಅಂತ ಕ್ಯಾನ್ಸ್ತರು యేసు ప్రభు ಕೆತ್ತನ మాట ಅಂತ ಕೇಂಚಿ ಅವರು యేసు ప్రభు బాధ తొంగుకుంటా ఓని మరి పేసి బాదుకుంటా పేదకుంటా కొట్ట దెమిరి వస్తారు పెరికెడికి
ದೆಮೀರಿ ಒತ್ತಪಯಾಗ ಮಂದನೆ ಯೂದುರು ತಲ್ಪ ಮಿನರು ಬಾರಿ మీరు కొట్ట దెమీరి ఒత్తిరి ఓన్ పేసి తీస తెలియని తలపరు మినరు ఆ స్కూల్ బాతికెచ్చిన ఓటేక ನಾನು చదివితాను 45-46 ವರ್ಷ ನಾನು చదివితాను. ఆపై ఆ సైనికు పెద్ద పూజారినాಗ పరిసేరుకున్నాక గిరుడి వత్తరు ఓరు ఒరి నూడి మీరు భారీ ఒరిని పేసి వాదిలేరి ఇంజర తలుపుతారు. అసలు సైనికుర్కు ಆ ಮನಸ್ಸುಂಡು ತಿರಿತಾಟು ಬೇನ ಕೂಡ ಬೆಸ್ಕ ತಿರಿಲ್ಲೋ ಇಂಜರೋ ಜವಾಬಿತ್ತು ವರ್ಡ್ ಆ ಮನಸ್ಸು ఉండి యేసు ప్రభు తిరుతాటగల బెస్కెట్కి ఇంతవరకు బేన కూడా తిరిగి ఉండాలి. నిజమే ఉరకత్త సాధ్యం, నిజమే ఓని మాట చాలా గొప్ప మాట. భారతకుడు దేవుడు ఓడు దేవుడి బాధ్యత మందని ఆ మాటకి తిరిగితో ఓడు అధికారంతో తిరిగితో ఒక మాట చాలా గొప్ప మాట, చాలా విలువత్త మాట తిరిగితో ఉండు విలువత్త మాట తిరిగితో. అవును, మరి మత్తయి కుశల కబడి కూడా మనం ఊడతాడా 5, 6, 7 అధ్యాయం మనం ఊడతాడా. మరి వాడు ఆ మెటత పొరంజి ఆ ప్రసంగం తుంగితో బోధిస్తూ. మరి గాంధీ తాతలు తెలుసు మనకి స్వతంత్ర వాదనకి చాలా మరి బ్రిటిష్ వారితో మరి కొట్లాడడం తుంకుతాను, చాలా ప్రయత్నం తుంకుతా. మరి గాంధీ తాతలు మనకు తెలుసు. మరి మత్తయి సువార్త 5, 6, 7 అధ్యాయం చదివి వాడు దాని నుంచి బాధ నేర్చుకుంటా ఎత్తుకు అహింస అయితే నేర్చుకుంటా అనమాట. హింస తుంగకుండా, బేనుని బారెందుకుండా, బేనుని బాత కెత్తకుండా బారెందుకుండా మనడు పోరాడొచ్చు. మంచితో బీసి దేవుడిని ప్రేమతో బీసి మనం పోరాడొచ్చు జరువు తెలుసుకుంది. అద్దు మన వాడు వేరే దేశం నేర్చుకుంది మన దేశದ వాసి అది తోపుతున్నాడు. దేవుడి మాట ఓని హృదయతే మొత్త ఓడు దేవుడిని నమ్మిల్లో కానీ యేసుక్రీస్తు తుంక్త ఆ ప్రసంగతే ఆ బోధతిని వాడు నమ్మి అద్దే వాడు ఇక వాసు తుంకుతున్నారు అన్నమాట. ఇక మన ఊడుకు ఇక మన సైనికురికి కాలికే ఇక ఊరందరూ యేసు ప్రభుకెత్త మాట క్యాన్స్తారు కేంజి కొట్ట దేమి వస్తా పెరిగడికి చీసి హత్తుకుంటా ఇక వాసు బాధకి వచ్చినారు. మరి ఆ మనుషుని తిరుగుతాటుగా ఇంతవరకు బెస్కెట్ బేన తిరిగిలో జరిగి వచ్చినారు. అవును, మిమ్మల్ని మరి రోజు మరి దేవుని వాక్యం క్యాన్సర్ బైబిల్ చదవనే నిజంగా మనడు బైబిల్ చదవడం మతుకు మరి దేవుడే భాషతే రాస్యమందనే వాక్యం, ఆ మాట చాలా గొప్ప మాట. మరి ఆది కాండం నుంచి మరి దర్శనాకు వరకు, ప్రకటన గ్రంథం వరకు దేవుడి మాట చాలా మరి అద్భుతంగా గొప్పగా రాసిన మొత్తం మాట. అలాంటి మాట అవు మన రోజు చదువుకు నిజంగా దేవుడు మరి తిరిగితే మాట మనకి అర్థమవుతా, అవి బెచ్చ విలువతో మనకి మరి అర్థమవుతా అనమాట. తర్వాత భారతీయులు ఈదుర్కు ఈదుర్కి ఇలా వచ్చినారు. అసలు పరిసేరుకు మేమేను కూడా వాడు బొక్కిస్తుండే నాయకురుకు అత్కన్న పరిసేరుకు నావంటే బేను అత్కన్న వాడు నమ్మి మినోరా ఇల్లే కదా ఈ జనకు దేవుడి పుస్తక తిని పుణ్యులు కాబట్టి దేవుడు ఊరిని పాడు తింగితో జరే కెత్తు ఒకటి. మరి మేము కూడా వాడు బొక్కిస్తుండే దగ్గరికి వచ్చున్నారు కానీ వాడు బొక్కిస్తులే బేనండి వాడిని మంచి మాటకి వచ్చారు, మేము మంచి వాక్యం వాడికి వచ్చారు మేము. అసకే మరి నికోదేమించరాక మనసు మొత్తం వాడు యేసుక్రీస్తు గురించి మరి యేసుక్రీస్తుకి మరి అనుకూలంగా సపోర్ట్ తుంగరే రెండు మాట ఎత్తో ఒక మాట రెండు మాట చదివితాను. ఒక మనసుకి ఎత్తందాన్ని కేంచి ఓని పనుంగిని తెలుసుకున్నాక మున్నే ఓని పొర్ర తప్పు వాటి తీర్పు తుంగొచ్చు ఇంజి మన పుస్తకతే కేతకే ఇంజోరే తలుపుతో. మరి నికోదేమికి వచ్చినా కదా ఒక మనసుని మనడు తీర్పు తుంగొద్దు, ఓని పనుగిని అన్నీ మనం తెలుసుకోకముందే మనడు తీర్పు తుంగకూడదు కదా, మన పుస్తకాలతో కూడా రాసేమినా కదా ఏం జరగడు ఊరికెచ్చరు. ఈ గూడుకు మరి యేసు ప్రభు ఓని మాట మాడు ఇక మన ఊడినాడా. మరి చాలామందికి మరి యేసు ప్రభు బేనైతే ప్రశ్న వస్తా కానీ మరి యేసు ప్రభు బేనైతే ఓడే క్రీస్తు ఓడే రక్షకుడు
మరి ఉండే ప్రవక్త ఉండే దేవుడికి ఎత్త మాట కెత్తన ఉండాల్సిన నీకు నాకు రచన ఏదైనా దేవుడు ఉండే అనమాట ఉండే కూడా మరి ఆ డేరా పండుగ రోజు మరి యేసు ప్రభు బోధిస్తూ ಆಗ ಅವ್ರು ಚಾಲ ಪ್ರಶ್ನೆ ಅವತ್ತ ಅವರು ದೇವಟೆ మరి ಭಾಷತೆ ಆ ಪುಸ್ತಕತೆ ಮಂದನೆ ವಾಕ್ಯ ಅವರು ರೋಸವರು ಮತ್ತು ಅವ್ರು ಚಾಲ ಪ್ರಶ್ನೆ ಅವಸರ ಮತ್ತ ಆ ಪ್ರಶ್ನೆಗೆ ಅನ್ನಿಟ್ಟು ಸಮಾಧಾನಕ್ಕೆ ಎತ್ತು యేసు ప్రభు సమాధానಕ್ಕೆ ಎತ್ತು మరి నన్నే నిజంకి ఎత్తడం నన్నే ఎంజోరే నిజాయితీగా తినడం నన్నే ఎంజోరే మీరు మరి బైదే మరి రూపముడి తీర్పు ఈదొద్దిందరికి ఎత్తు మరి సొక్కు రోజునే మరి మీరు సున్నతి తుంగనేరు కాబట్టి ఆ తుంగకూడో జరికెత్తాం మరి ఆ సొక్కు రోజు వాడుతుందే ఆ యేసు క్రీస్తుందరే మన గుర్తు అలాగే దీపమైంది యేసు ప్రభు నమ్మటం అంటూ కొడతాడు అలాగే యేసు ప్రభు బేనో ఇతడు మంది కొడతాడు ఉండే క్రీస్తు ఉండే ప్రవక్త నీకు నాకు రచన ఏదని దేవుడు ఉండే నీకు నాకు ప్రాణం ఏదని దేవుడు ఉండే మరి బెస్కెట్కి మందని బతికిదని దేవుడు ఉండే మరి ఈ 7వ తేదీ మనం ఓడతాడా మరి యూదే అయితే ఆ గుడిది కంచి ఆ డేరా పండు తెగ ఆ గుడి తెగ మంచి చాలా విషయ ఆಗ మందులు అందరూ బోధిస్తారు మొత్తం ಆಗ ಮಂದಿನ ರಾವಕಾಲಿಂಜರೆ ಊಡರ ಮೀನು కానీ ಅವರು మరి అవకాదిల్లారు బరిత్కు యేసు ప్రభువిನ టైం ఇంకా వాదలే కనుక ಒಂದು సమయం ఇంకా వాదలే కనుక ಅವರು మరి అవకాదిల్లారు వాతుంగాదిల్లారు కానీ మరి ఓనగే రచన మీద చాలామంది నమ్ముతూ మరి న్యాండు కూడా మరి దేవుని ఎదురు తిరిగినాం ఒకవేళ రచన ఇల్లే మరి న్యాండే మనం తెలుసుకుంది ఓనగే రచన మీదే వనపొర నమ్మకం తాసుకు వనపొర విశ్వాసం తాసుకు ఓ నీకు రచన అవుతాం మరి దేవుడి వాక్య దీవిస్తూ మరి ఇచ్చి చెప్పుడుతా మరి అందులో అక్కడ అందరికీ మరి ఉంది నాకు మీరు ప్రాంతం కట్టి లైవ్ గురించి ప్రాంతం కట్టి మరి వారం రోజుకి చాలామంది ఈ ప్రోగ్రామ్ ఓడిన మరి రచనకి వాదవాలి రచన పొందవాలి అందులో అక్కడ వాక్యకి వచ్చినారు పాట పాడినారు మరి సాక్ష్యకి వచ్చినారు మరి వారందరిని బట్టి మరి దేవునికి వంద నాకు నన్ను చిన్న ప్రాంతంగా నన్ను ముగిస్తాను దేవా మీకు వందనకు వచ్చిన దేవా నేను గొప్ప దేవుడిని దేవా ఆ రోజు మరి పండుంతేనైనా నేను బోధిస్తుంది ఊరికి మంది నీ ప్రశ్న అన్నిటికీ నీవు జవాబుకి ఎత్తుంది దేవా నీ మీద దేవుడిని జరే దేవా నీ ఒకటి మనం తెలుసుకుంటాం నీ ఒకటి మరి బెస్కెట్కి మందిని బతుకు మిందించోరే నిమ్మే క్రీస్తు ఇంజని మనం తెలుసుకుంటాం దేవా నీకు వంద నాకు నిమ్మ నిజాయితీగా మందని దేవుడింజరే మరి తీర్పు తీర్చిన దేవుడు నిమ్మే ఇంజని తెలుసుకుంటాం దేవా వాళ్ళకే మనం బయట రూపముడి తీర్పు తీర్చకూడదని మనం తెలుసుకుంటాం దేవా నీకు వంద నాకు దేవా బేనకి ఈ ప్రోగ్రామ్ లైవ్ వీడియో ఓడినవరా దేవా మరి వాదన రోజుకి కూడా బేనకి ఊడుతుండదు దేవా వారు మీరు దీవిస్తాడు రచన లేకపోతే మరి రచన మీరు ఎవరికి ఈముంటుంది దేవా మరి యేసు ప్రభు దేవుడు ప్రతి ఒక్కరో తెలుసుకునేవాళ్ళు మరి ఈ ప్రోగ్రాం తిని నీకైతే కనిపిస్తున్నాను అలాగే మా దేశం దేవా నీ మీద రక్షిస్తా ముఖ్యంగా మరి కరోనా వైరస్ మీదే మరి పెంచే సమస్య మీద దేవా వాటన్నిటి నుంచి నీ మీద రక్షిస్తా దేవా మమ్మల్ని నువ్వు కాపాడ నీకే వందనకు వస్తున్నాను దేవా ఈ ప్రార్థన యేసు పేరుతో దేవా ఆమె వందనాకు అందరికీ వందనాకు